హాయ్ ఆల్. గుడ్ ఈవినింగ్. నిన్న మాకు తెలిసిన వాళ్ళది పౌల్ట్రీ ఫామ్ ఉంటే వెళ్ళాము. ఇలాంటి షెడ్‌లోనే 15,000 కోళ్ళుంటాయి. ఇలాంటివి ఒక 5, 6 షెడ్స్ ఉన్నాయంట. సో, రోజుకు ఒక కోడి ఒక ఎగ్ పెడుతుంది. అంటే సంవత్సరానికి ఒక కోడి 365 ఎగ్స్ పెడుతుంది. సో, ఒకే ప్లేస్‌లో ఆ కోడి వండుకుంటూ, తినుకుంటూ, వాటర్ తాగుకుంటూ ఒక ఎగ్ పెడుతూ సో, దాని లైఫ్ మొత్తం అలానే. అలా 3 ఇయర్స్ ఎగ్ పెడుతుంది కదా! మళ్ళీ ఓల్డ్ అయిపోతుంది కదా కోడి. సో, మళ్ళీ దాన్ని యంగ్‌గా చేస్తారంట సమ్ ఇంజెక్షన్స్ ఏసి. సో, అలా ఎగ్ పెట్టాక చికెన్ షాప్‌కి ఆ కోడిని పంపించేస్తారంట ఎగ్స్ పెట్టడం అయిపోయాక. సో, అలా పంపించిన కోళ్ళని మనం తింటూ ఉంటాము. సో, దీన్ని బట్టి ఏమర్థమైంది? ఒక కోడి ఒక ప్లేస్‌లోనే వండుకుంటాం. ఎగ్ పెట్టి లాస్ట్‌కి అది కట్ చేసి మనం నోట్లోకి వెళ్ళడమే తప్ప దాని లైఫ్‌లో సాధించింది ఏదీ లేదు. అంటే కోడి పని అంతే అనుకోండి. బట్ నేను ఇన్ని డేస్ నుంచి ఏమనుకున్నాను, మనిషి లైఫే ఘోరం. ఈ కష్టాలు, బాధలు, బంధుత్వాలు, రెస్పాన్సిబిలిటీస్ ఇవన్నీ ఏంట్రా బాబు అని అనిపిస్తది. ఆఫ్టర్ మ్యారేజ్ నాకు అలా అనిపించింది. మీకు అనిపించిందో లేదో చెప్పండి. బట్ కోడి లైఫ్ కంటే మనిషి లైఫే బెటర్ అని ఇప్పుడు అనిపిస్తుంది.